บายดี สบายดี เอฟซีบ่าวแพงเบิดสู่ผู้สู่คนเด้อพี่น้อง ในที่สุดฝนก็ตกลงมาบาดนี้ บ่าวแพงสิได้ดำนาแหละ ดีใจ ดีใจพี่น้อง หลังจากแห้งมาโดน แล้งมาโดน ตกแฮงขนาด มื้อนี้ก็วันศีลเนาะพี่น้อง ฝนตกใส่วันศีลเลย ตกอย่างแฮงพี่น้องเอ้ย พาพี่น้องชมฝนตกนำกัน ตกแฮงขนาดพี่น้อง บ่าวแพงก็สิไปเป่งน้ำเข้านาก่อน ตกจากจากเลย แฮงเติบพี่น้องเอ้ย สิได้ดำนาแล้วแหละคันแนวนี้ ดีใจ ดีใจ ตกแฮง ตกแฮงพี่น้อง สิไปเป่งน้ำเข้านาก่อนนะบาดนี้ ถ้าตกแฮงๆ แบบนี้ประมาณ 3 ชั่วโมง 4 ชั่วโมงพี่น้อง ก็คือสิได้ดำนา ถ้าตกแฮงแบบนี้ ตกบ่เหิงก็บ่ได้ดำคือเก่าแหละพี่น้อง น้ำบ่ท่วมนาบ่าวแพง บรรยากาศ โธ่ พี่น้อง ตกแฮงอีหลี เดี๋ยวพาพี่น้องไปเบิ่งพี่น้อง ตกแฮงคักพี่น้องเอ้ย สิได้ดำนาแล้วบาดนี้ เบิ่งท้องฟ้าพี่น้อง ดีใจหลายหลาย บ่าวแพงก็ได้ แฮงคักพี่น้อง คือสิตกเหิงอยู่ดอกเนาะพี่น้อง เบิ่งท้องฟ้าก็คือมัวไปเบิด ก็คือสิตกนานอยู่ ถ้าตกนานๆ ก็ดีพี่น้องเอ้ย น้ำหงเดินแล้วพี่น้อง เดี๋ยวบ่าวแพงก็ลงไปกล้วยน้ำเข้านาเนาะ บ่าวแพงก็สิไปกล้วยน้ำจากหนทางพี่น้อง ไปขุดมันเป็นคลองในทางถนน บ่าวแพงก็สิกล้วยน้ำเข้านาบาดนี้ สิได้ดำนาแหละ พี่น้อง มาเบิ่งมาชมฝนตกนำกัน ตกมาแฮง พี่น้อง บ่าวแพงก็สิเป่งตามเดิ่นนี่แหละ ลงไฮ่นาให้เบิดเลย ฟ้าเหลือม เย็นพี่น้องเอ้ย เป็นตานอนแท้เด้มื้อนี้ อากาศเย็นเย็น เบิ่งท้องฟ้าพี่น้อง หนทางก็ส่ำสิเปื้อนพี่น้องเอ้ย บ้านบ่าวแพงครับ ฝนตก บ่าวแพงก็สิไปไกวน้ำเข้านาจักหน่อย ถ่ายบรรยากาศให้พี่ให้น้องเบิ่ง ดีใจแฮงพี่น้องเอ้ย บ่าวแพงนะ ฝนตกสิได้ดำนา โอ้ ฟ้าเหลือมพี่น้อง แต่บ่เป็นหยังดอก บ่าวแพงปิดสัญญาณแหละพี่น้อง บ่มีสัญญาณเลย มีแต่กล้องเฉยๆ ฝนตกมาสาดพี่น้อง เปียกเบิด ฝนสาด มันสาดเข้ามา ป๊าดโธ่ น้ำไหลเต๋อไหลเตินพี่น้องเอ้ย บาดนี้ บรรยากาศ พี่น้องมาฮอดนี่บ่าวแพงก็สิขอปิดคลิปส่ำนี้เด้อ ฝากกดไลค์กดแชร์ แล้วก็เป็นกำลังใจให้บ่าวแพงแหน่เด้อ ดีใจแฮงพี่น้องเอ้ย ฝนตกบาดนี้บ่าวแพงก็สิไปไกวน้ำตันถนนพี่น้อง เข้าไฮ่นาบ่าวแพงก่อนเด้อบาดนี้ นาบ่อยู่น้ำพี่น้องเอ้ย นาบ่าวแพงนะ ดีใจ ดีใจสิได้ดำนาแล้ว หลังจากรอคอยมาหลายเดือนพี่น้อง หรือว่าฝนทิ้งช่วงไปหลายเดือน เกือบ 2 เดือนเนาะพี่น้องเนาะ กล้าแดดกล้าตายบางคนก็ได้ ของบ่าวแพงก็ตายหลายเติบพี่น้องเอ้ย ก็มาฮอดบ่าวแพงก็สิขอกล่าวคำว่าสบายดี สบายดี อยู่ดีมีแฮง มีความสุขความเจริญเบิดสู่ผู้สู่คนเด้อ สบายดี